మొదటి స్థానంలో కొనసాగుతున్న జత కన్నా 2 సెకండ్ల ముందంజలో ఉన్నది. మొదటి స్థానానికి 2 సెకండ్ల ముందంజలో ఉన్నాయి. మంచి కాంపిటీషన్ జతలన్నీ కూడా హోలీగా రసవత్తంగా. ఐదో రౌండ్ 1500 అడుగుల దూరాన్ని 3 నిమిషంల 43 సెకండ్లు పూర్తి చేసుకున్నాయి. రెండవ స్థానంలో కొనసాగుతున్న జత కన్నా 8 సెకండ్లు వెనుకంజలో ఉన్నది. మూడవ స్థానంలో కొనసాగుతున్న జత కన్నా 7 సెకండ్లు ముందంజలో ఉన్నది. బాల వెంకటేశ్వర గారు ఈపురపాలెం పోటీలో ఉన్నారు. ఆరో రౌండ్ 1800 అడుగుల దూరాన్ని 4 నిమిషముల 30 సెకండ్లు పూర్తి చేసుకున్నాయి. మూడవ స్థానంలో కొనసాగుతున్న జత కన్నా 19 సెకండ్లు ముందంజలో ఉన్నది. రెండవ స్థానానికి 1 సెకండ్ వెనుకంజలో ఉన్నది. ముందు 3 నిమిషములున్నది. మీకు సమయము 3 నిమిషములున్నది. ఏడవ రౌండ్ 2100 అడుగుల దూరాన్ని 5 నిమిషముల 25 సెకండ్లు పూర్తి చేసుకున్నాయి. ఐదవ స్థానంలో కొనసాగుతున్న జత కన్నా 10 సెకండ్లు ముందంజలో ఉన్నది. నాలుగవ స్థానంలో కొనసాగుతున్న జత కన్నా 2 సెకండ్లు వెనుకంజలో ఉన్నది. రెండు నిమిషములున్నది. ఎనిమిదవ రౌండ్ 2400 అడుగుల దూరాన్ని 6 నిమిషముల 16 సెకండ్లు పూర్తి చేసుకున్నాయి. ఇటు చివరకు వచ్చి తిరిగి 299 అడుగుల దూరం లాగితే మూడవ స్థానంలో కొనసాగుతారు. ఆహా, కావాలి, పోరాడాలి, అవకాశం ఉంది, పోరాడాలా, సమయం లేదు మిత్రమా, రణమా శరణమా. ఈ రౌండ్ పూర్తి చేసుకొని తిరిగి 220 అడుగుల దూరాన్ని లాగితే నాలుగవ స్థానంలోను, ఈ రౌండ్ పూర్తి చేసుకొని తిరిగి 299 అడుగుల దూరం లాగితే మూడవ స్థానంలో కొనసాగుతారు. ఒక్క నిమిషం ఉన్నది, ఒక్క నిమిషం ఉన్నది. తొమ్మిదవ రౌండ్ 2700 మూడవ స్థానంలో కొనసాగుతున్న జతకు ఈ జతకు 8 అడుగుల తేడా. 8 అడుగుల తేడా.